부처님의 말씀. 모든 것은 인연 따라 일어난다. 이 세상에 스스로 존재하는 것은 아무것도 없다. 한 송이의 꽃이 피어나는 것은 씨앗만으로 이루어지지 않는다. 그 안에는 흙의 기운과 태양의 빛, 물의 축복과 바람의 숨결, 그리고 그것을 돌보는 정원사의 손길까지 온 우주가 담겨 있다. 이처럼 모든 존재와 현상은 수많은 원인과 조건, 즉 인연이 서로 그물처럼 얽혀 잠시 모습을 드러낸 것일 뿐이다. 씨앗이 흙과 물과 빛을 만나면 싹이 트고 그 인연들이 흩어지면 꽃은 시들어 흙으로 돌아간다. 기쁨도 슬픔도 나 자신마저도 홀로 존재하는 실체가 아니라 무수한 인연들이 모여 잠시 머물다 흩어지는 파도와 같다. 이 거대한 상호의 존성의 법칙을 깨달을 때 우리는 무언가를 영원히 소유하려는 헛된 집착에서 벗어나 진정한 지혜와 자비를 얻게 된다. 가라앉는 섬의 정원사, 카일런의 이야기. 세상의 끝, 시간의 경계가 희미해지는 바다 위에 전설처럼 떠있는 섬이 있었다. 사람들은 그곳을 덧없는 섬이라 불렀다. 그 섬은 보름달이 뜰 때만 바다 위로 솟아올랐다가 금음이 되면 다시 깊은 바닷속으로 흔적도 없이 사라지는 신비한 곳이었다. 그리고 그 섬에는 단 한 명의 사람, 정원사 카일런이 살고 있었다. 카일런은 평범한 정원사가 아니었다. 그는 덧없는 섬의 유일한 주인이자 창조주였다. 섬이 솟아오를 때마다 그는 물에서 가져온 희귀한 씨앗들을 심고 바다의 전기와 달의 기운을 이용해 세상 어디에서도 볼 수 없는 기적의 정원을 가꾸었다. 그의 정원에서는 소리를 내어 노래하는 백합이 피어났고 밤이 되면 스스로 빛을 내는 야광 과일이 열렸으며 그 향기만으로도 사람의 마음을 평온하게 만드는 안개꽃이 자욱했다. 카일런에게 이 정원은 그의 전부였다. 그는 스스로를 이 경이로운 세계를 창조한 유일무이한 존재라고 믿었다. 그는 아침마다 정원을 거닐며 생각했다. 이 모든 것은 나의 것이다. 나의 지식, 나의 땀, 나의 인내가 없었다면 이 황량한 바위섬은 영원히 잠들어 있었을 것이다. 태양과 바다와 달은 그저 내가 사용하는 도구일 뿐, 이 정원의 진짜 주인은 바로 나, 카일런이다. 그는 인연이라는 말을 믿지 않았다. 그는 모든 것이 서로 연결되어 있다는 생각을 나약한 자들의 변명이라 여겼다. 그에게 세상은 오직 창조하는 자와 창조되는 것, 지배하는 자와 지배받는 것으로 나뉠 뿐이었다. 그는 자신의 정원이 외부 세계의 그 어떤 것과도 무관한 자신만의 독립적인 왕국이라고 굳게 믿었다. 그의 믿음은 정원주의에 그가 쌓아올린 높은 돌담으로 증명되었다. 그는 섬이 무트로 솟아오를 때마다 거친 바닷바람과 소금기를 막기 위해 담을 더욱 높고 단단하게 만들었다. 그는 자신의 완벽한 창조물을 외부의 불확실한 인연들로부터 철저히 고립시키고자 했다. 그는 정원 안의 모든 것을 통제하려 했다. 그는 벌레 한 마리, 잡초 한 포기도 자신의 허락 없이는 존재할 수 없다고 믿었다. 그의 정원은 그의 강력한 자아가 만들어낸 완벽하지만 고립된 성체였다. 유일하게 그의 섬을 찾아오는 이는 무대 사는 늙은 어부, 리암뿐이었다. 리암은 보름달이 뜰 때면 작은 배를 타고 카일런에게 생필품을 전해주고 그의 정원에서 난 신비한 약초를 조금 얻어가곤 했다. 어느 날 정원의 완벽함에 도취되어 있는 카일런에게 리암이 나지막이 물었다. 카일런, 이 아름다운 꽃들은 대체 무엇으로 피어나는가? 카일런은 어깨를 으쓱하며 대답했다. 당연히 나의 기술과 보살핌으로 피어나는 것이지. 리암은 고개를 저으며 말했다. 자네의 보살핌도 물론 중요하겠지. 하지만 저 꽃 한 송이 안에는 태양의 빛도, 이 섬의 특별한 흙도, 바다가 머금은 물기도, 그리고 씨앗을 이곳까지 물어다 준 이름 모를 새의 날갯짓도 모두 들어있다네. 자네는 그저 그 모든 인연이 만나는 마지막 마디를 매듭지어 준 것일 뿐, 그 꽃을 온전히 자네 것이라 할 수는 없다네. 카일런은 리암의 말을 비웃었다. 노인장, 그건 힘없는 자들의 생각일 뿐 나는 내 운명의 주인이자 이 정원의 창조주여. 우연이나 다른 것들의 도움 따위는 필요 없소.
그는 리암의 지혜를 이해하지 못했다. 그의 나라는 성벽은 너무나 높고 단단해서 그 어떤 진리의 바람도 안으로 스며들지 못했다. 일부, 인연의 첫 번째 실타래, 태양의 빛이 사라지다. 카일런의 오만한 평화는 아주 작은 변화에서부터 금이 가기 시작했다. 어느 해, 먼 대륙에서 거대한 화산이 폭발했다. 그 화산재는 몇 달 동안 하늘을 뒤덮어 세상의 빛을 절반으로 줄여버렸다. 덧없는 섬에도 예외는 없었다. 보름달이 떠 섬이 솟아올랐지만 하늘은 온통 희뿌연 재로 뒤덮여 있었다. 카일런이 자랑하던 야광 과일들은 희미한 빛만을 간신히 내뿜었고 노래하는 백합들은 목이 쉰 듯 힘없는 소리만을 낼 뿐이었다. 정원의 모든 빛깔은 한 겹의 회색 장막에 가린 듯 탁해졌다. 카일런은 처음에는 대수롭지 않게 생각했다. 하늘의 변덕일 뿐이다. 나의 정원은 굳건하다. 그는 밤새도록 횃불을 피우고 반딧불이를 잡아와 정원에 풀어놓으며 인공적인 빛으로 태양을 대체하려 했다. 하지만 식물들은 속지 않았다. 그것들이 필요로 했던 것은 단순한 밝음이 아니라 생명을 키우는 태양의 정기 그 자체였기 때문이다. 몇 달이 지나자 정원은 눈에 띄게 시들기 시작했다. 잎사귀들은 누렇게 변했고 꽃봉오리들은 피어나지 못하고 그대로 말라 비틀어졌다. 카일런은 평생 처음으로 무력감을 느꼈다. 그는 자신의 정원 안에서는 모든 것을 통제할 수 있다고 믿었지만 정원 밖의 하늘, 그가 어찌할 수 없는 거대한 인연 하나가 변하자 그의 완벽했던 왕국이 속절없이 무너지고 있었던 것이다. 그는 밤마다 하늘을 보며 저주를 퍼부었다. 왜 나에게 이런 시련을 주는가? 나의 위대한 업적을 시기하는 것인가? 그는 여전히 모든 문제를 나와 나의 것을 중심으로 생각했다. 그는 화산 폭발이라는 거대한 자연의 흐름을 이해하지 못하고 오직 자신의 정원이 입은 피해에만 분노하고 고통스러워했다. 그는 깨닫지 못했다. 그의 정원이 그토록 경이로울 수 있었던 것은 그의 능력 때문만이 아니라 맑은 하늘과 충만한 햇빛이라는 보이지 않는 거대한 인연의 덕분이었다는 사실을, 그리고 그 인연 하나가 사라지자 그의 정원이라는 결과도 함께 쓰러지고 있었던 것이다. 그의 단단했던 믿음에 첫 번째 균열이 생기기 시작했다. 2부, 인연의 두 번째 실타래, 바다의 마음이 변하다. 화산재가 거치고 몇 년이 지나 하늘은 다시 예전의 푸른 빛을 되찾았다. 카일런은 다시 희망을 품었다. 그는 몇 년 동안 무대 머물며 새로운 씨앗들을 모으고 정원을 복원할 계획을 세웠다. 다시 보름이 되어 섬이 솟아올랐다. 그는 기대에 부풀어 섬에 발을 디뎠다. 하지만 섬의 모습은 예전과 달랐다. 섬을 둘러싼 공기는 더 이상 상쾌하지 않았고 바위 틈의 흙에서는 짠내가 물씬 풍겼다. 먼 바다에서 일어난 거대한 해저 지진으로 인해 해류의 흐름이 바뀌었고 덧없는 섬이 솟아오르는 지역의 바다는 예전보다 염도가 훨씬 높아져 있었던 것이다. 카일런은 애써 불안감을 떨치고 씨앗을 심었다. 하지만 싹이 튼 식물들은 이내 소금기를 이기지 못하고 시들어버렸다. 예전에는 섬의 바위들이 자연적으로 소금기를 걸러주었지만 이제는 그 한계를 넘어선 듯했다. 그는 필사적으로 바다와 싸우기 시작했다. 그는 물에서 수많은 흙을 실어와 밭을 새로 만들고 거대한 빗물 저장고를 만들어 바닷물 대신 빗물을 주었다. 그는 자신의 의지와 노력으로 변해버린 바다라는 인연을 극복할 수 있다고 믿었다. 하지만 그의 노력은 거대한 바다의 변화 앞에서 미미할 뿐이었다. 정원은 회복되지 않았다. 노래하는 백합은 더 이상 피어나지 않았고 야광 과일나무는 밑동부터 썩어갔다. 그의 정원은 이제 더 이상 기적의 정원이 아니었다. 그저 척박한 바위섬 위에서 간신히 생명을 유지하는 초라한 화단에 불과했다. 그는 리암에게 절규하듯 말했다. 대체 이런 일이 일어나는 거요. 내가 뭘 잘못했기에 태양도 바다도 나를 버리는 것이오. 리암은 그의 어깨를 두드리며 말했다. 카일런, 태양과 바다는 자네를 버린 것이 아닐세.
그들은 자네를 알지도 못한다네. 그들은 그저 그들 자신의 인연에 따라 변하고 흐를 뿐, 자네가 고통스러운 것은 태양과 바다가 변했기 때문이 아니라 그것들이 영원히 자네의 정원을 위해 존재할 것이라 믿었기 때문이라네. 변하는 것을 변하지 않을 것이라 믿는 데서 모든 고통이 시작되는 법이지. 카일러는 리암의 말을 이해하고 싶지 않았다. 그는 여전히 자신이 세상의 중심이라 믿고 싶었다. 그는 바뀐 해류라는 거대한 인연의 그물코 하나가 자신의 정원이라는 존재를 통째로 바꾸어 버렸다는 사실을 인정할 수 없었다. 그가 나의 정원이라 믿었던 것은 사실 특정한 염도를 가진 바다라는 조건 위에서만 존재할 수 있었던 일시적인 현상이었던 것이다. 3부, 인연의 마지막 실타래, 나라는 존재의 소멸. 정원을 잃어버린 카일러는 삶의 의미를 잃었다. 그의 정체성은 위대한 정원사였기에 정원이 사라지자 나라는 존재도 함께 사라진 것만 같았다. 그는 더 이상 덧없는 섬으로 돌아가지 않았다. 그는 무대 작은 마을에서 술로 세월을 보냈다. 그의 몸도 정원처럼 쓰러져 갔다. 그의 등은 구부정해졌고 한때 흙과 씨앗을 섬세하게 다루던 손은 거칠게 트고 떨렸다. 그의 기억력은 희미해져 어제 무슨 일이 있었는지조차 가물가물했다. 어느 날 그는 길을 걷다 쓰러졌다. 그를 발견한 것은 또다시 늙은 어부 리암이었다. 리암은 자신의 작은 오두막으로 카일런을 데려와 극진히 보살폈다. 며칠 후 카일런이 자리에서 일어났을 때 그의 눈빛은 텅 비어 있었다. 그는 리암을 알아보지 못했다. 그는 심지어 자기 자신의 이름조차 기억하지 못했다. 나는 누구지? 리암은 그의 텅 빈 눈을 보며 슬픔과 연민이 뒤섞인 미소를 지었다. 카일런의 삶을 지탱하던 마지막 인연, 즉 기억과 자아의식마저 흩어져 버린 것이다. 그는 이제 카일런이라는 이름의 이야기가 아니었다. 그는 그저 숨쉬고 존재하는 이름 없는 한 인간일 뿐이었다. 리암은 그를 억지로 깨우려 하지 않았다. 그는 카일런에게 어떤 설명도 하지 않았다. 그저 매일 함께 바다를 바라보고 함께 그물을 손질하고 함께 식사를 했다. 기억을 잃은 카일런은 마치 새로 태어난 아이와 같았다. 그는 아침에 떠오르는 해를 보며 순수하게 감탄했고 파도 소리에 귀를 기울였으며 물고기의 비늘이 햇빛에 반짝이는 것을 신기하게 바라보았다. 그의 마음속에는 나라는 주인이 없었기에 세상을 판단하거나 분석하거나 소유하려 들지 않았다. 그는 그저 세상과 함께 흘러갈 뿐이었다. 어느 맑은 날 리암과 카일런은 해변에 앉아 있었다. 아이들이 모래성을 쌓고 있었다. 아이들은 정성껏 성을 쌓고 조개 껍데기로 장식을 했다. 하지만 이내 밀물이 들어오자 파도는 아이들의 모래성을 순식간에 휩쓸어 갔다. 아이들은 잠시 아쉬워했지만 이내 다시 웃으며 새로운 놀이를 찾아 달려갔다. 카일런은 그 모습을 멍하니 바라보고 있었다. 그 순간 그의 텅 비었던 마음속에서 무언가 번개처럼 스쳐 지나갔다. 모래성과 자신의 정원, 그리고 자기 자신이 겹쳐 보였다. 그는 깨달았다. 자신의 정원은 저 모래성과 같았다는 것을. 모래와 물과 아이들의 손길이라는 인연이 모여 잠시 성이라는 모습을 갖추었다가 파도라는 새로운 인연이 닿자 모래라는 본래의 모습으로 돌아간 것이다. 성은 처음부터 독립적인 실체로 존재했던 것이 아니다. 그것은 그저 인연의 일시적인 모임이었을 뿐이다. 그의 정원도 마찬가지였다. 태양, 바다, 흙, 씨앗, 그리고 자신의 보살핌이라는 인연이 모여 기적의 정원이라는 현상을 잠시 만들어냈다가 그 인연들이 흩어지자 정원도 함께 사라진 것이다. 정원은 처음부터 나의 것이 아니었다. 그것은 온 우주의 인연이 잠시 그에게 맡겨두었던 선물과도 같았다. 그리고 마침내 그는 나 자신도 똑같다는 것을 깨달았다. 카일런이라는 존재는 무엇이었나? 부모님이라는 인연으로 태어난 몸, 수많은 경험들이 쌓여 만든 기억, 정원사라는 사회적 역할, 이 모든 인연들이 얽혀 나라는 존재를 잠시 형성했던 것이다.
하지만 몸은 늙고 병들었으며 기억은 사라졌고 역할도 없어졌다. 나를 이루던 인연들이 흩어지자 나라고 부를 만한 고정된 실체는 어디에도 남아있지 않았다. 그는 처음으로 리암이 했던 말, 그리고 아이들의 웃음소리의 의미를 온몸으로 이해했다. 고통은 정원이 사라졌기 때문이 아니었다. 고통은 본래 인연 따라 잠시 생겨난 것을 영원한 나의 것이라고 착각하고 집착했기 때문에 생겨난 것이었다. 그 깨달음과 함께 그의 마음을 평생 짓눌렀던 무거운 돌덩이가 먼지처럼 사라졌다. 그는 잃어버린 것이 아무것도 없다는 것을 깨달았다. 본래부터 내 것은 없었기 때문이다. 그는 모든 것을 잃은 것이 아니라 모든 것으로부터 자유로워진 것이었다. 그의 눈에서 눈물이 흘렀다. 하지만 그것은 슬픔의 눈물이 아니었다. 거대한 우주의 법칙과 마침내 하나가 된 자의 깊은 안도와 감사의 눈물이었다. 그는 기억을 되찾지 못했지만 그보다 더 근원적인 진리를 되찾았다. 에필로그, 인연의 그물코가 되어 그날 이후 카일러는 변했다. 그는 여전히 자신이 누구였는지 기억하지 못했지만 그의 눈빛은 더 이상 텅 비어 있지 않았다. 그 안에는 바다처럼 깊고 하늘처럼 맑은 지혜가 담겨 있었다. 그는 리암과 함께 작은 텃밭을 가꾸기 시작했다. 그는 더 이상 기적의 식물을 찾지 않았다. 그는 그저 척박한 해변의 땅에서도 잘 자라는 감자와 양파를 심었다. 그는 밭을 갈며 흙의 고마움을 느꼈고 비가 오면 하늘의 자비에 감사했으며 가끔 찾아와 채소를 쪼아 먹는 새들에게도 미소를 지어 보였다. 그는 그 새들조차 이 텃밭을 이루는 하나의 작은 인연임을 알고 있었기 때문이다. 그는 더 이상 창조주가 아니었다. 그는 그저 거대한 생명의 그물망 속에서 다른 모든 존재들과 함께 숨쉬는 하나의 인연일 뿐이었다. 그의 기쁨은 소유에서 오는 것이 아니라 관계 속에서 피어났다. 어느 보름날 밤, 리암과 카일러는 언덕에 앉아 바다 위로 솟아오르는 덧없는 섬을 바라보았다. 이제는 폐허가 된 섬 위로 달빛이 고요히 내리고 있었다. 리암이 물었다. 버디어, 저 섬이 그립지 않은가? 카일러는 희미하게 웃으며 대답했다. 그립다기보다는 고맙습니다. 무엇이 말인가? 모든 것은 변하고 모든 것은 연결되어 있다는 것을 가르쳐 주었으니까요. 저 섬이 솟아오르는 것도 가라앉는 것도 모두 인연의 춤일 뿐이지요. 저와 당신이 지금 여기 함께 앉아 있는 것도 이 달빛도 저 파도 소리도 모든 것이 그렇습니다. 그는 더 이상 무언가를 영원히 붙잡으려 애쓰지 않았다. 그는 그저 매 순간 눈앞에서 펼쳐지는 인연의 기적을 있는 그대로 받아들이고 감사할 뿐이었다. 그의 삶은 더 이상 불안과 집착의 투쟁이 아니라 평화와 조화의 춤이 되었다. 그는 자신의 모든 것을 잃어버림으로써 역설적으로 온 우주를 얻었던 것이다. 모든 살아있는 존재들이 평화롭고 행복하기를 기원합니다. 구독과 좋아요는 자비로운 마음의 실천입니다. 감사합니다.